그런 상황이 발생했을 때 징계 해결 요구할 수 있는 그 제도가 있는데 그거를 지금 비활성화돼 있어요. 하질 않는 거지 그냥. 네. 그러니까 자꾸 피해를 보는 거예요. 옆에 동료 교사가 이제 네. 그거를 무기남으로 인해서 자꾸 행동이 자꾸 예를 들어서 자꾸 그런 식으로 그러니까 꼭 내가 음주운전을 해야지만 경찰서에서 뭔가 날라오지 않으면 징계 해결 요구를 안 해요. 그러니까 자꾸만 지금 그런 진짜 막가파식의 교사들이 나오는 거예요.